조심이십니다. 우리 오늘은요, 아주 유명한 명대사, Let it go를 가지고 세 가지 표현을 좀 더 살펴보도록 하겠습니다. Let it go는요, 뜻을 볼 것 같으면 한 두 가지 정도로 살펴볼 수 있을 텐데요. 어떤 사람이 하나의 일을 너무 고민하고 있거나 잊지 못하고 그 일에 연연하고 있을 때 아, 좀 그만 좀 해라. 좀 이제 좀 잊어라. 좀 과거는 과거로 둬라. 이렇게 얘기를 할 때 Let it go. 아, 좀 이제 좀 그만해. 이제 좀 잊어. 보내버려. Let it go. 보내줘라. 어디서부터? 나의 머리로부터, 나의 마음으로부터 Let it go. 가도록 둬라. 왜 우리가 고민이 생기면 그 고민이 현실 가능성이 없어도 사실 내가 계속 상상하면서 빌딩을 쳤다 이렇게 하잖아요. 그래서 이거 하지 말라는 얘기예요. Let it go, let it go, 보내라. 그래서 잊어. Let it go. 그리고 두 번째로 헤어졌어요, 친구가. 그런데 이 친구가 꼭 뭐 술만 마시면 아니면 뭐 비가 오는 날만 되면 어떤 장소에만 가면 계속 그 여자를 생각하는 거예요. 그러면 친구들이 옆에서 아, 좀 그만 좀 잊어라, 좀 이제 좀 착착해라 라고 하거나 혹은 위로를 해줄 때 잊어. Let her go. Let her go. Let her go. 그리고 왜 뒤죽박죽해서 상황이 되게 복잡해요. 그럴 경우에 여러 가지 상황에 대해서 Let them go. 그 모든 고민들을 날려버려. 이런 뜻입니다. 그래서 let it go, let her go, let them go. 세 가지 표현 가지고 늘상 이렇게 사람들 대할 때 쓸 수 있다라는 거 기억해 주시면 좋을 것 같아요. Let it go, let her go, let them go. 그 노래 때문에 이 있잖아요. 리듬에 있어서 조금 confusing한 것 같아요. 그래서 let it go, let her go, let them go. 이렇게 기억해 주시면 좋을 것 같습니다. 자, Let it go. 노래는 못 부르겠네요. Bye!